އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކައުންސިލް އިންތިހާބުގެ ކެމްޕޭން ނިމި، މާދަމާއަކީ ވޯޓު އަޅާ ދުވަސް ކަމުގަ ވާއިރު، ތިޔަބޭފުޅުން ނިންމަވާ ނިންމުމަކީ އަޅުގަނޑުމެންގެ މި ލޮބުވެތި ރަށުގެ ކުރިމަގާއި އަންނާން އޮތް ޖީލުތަކުގެ ބާއްޖަވެރިކަމާ ސީދާ ގުޅިފަވާ ނިންމުމެއް. ފާއިތުވި ދައުރުތަކާއި މިހާރު ހިނގަމުންދާ ދައުރަށް ބަލާއިރު، ކައުންސިލްގެ މަސައްކަތްތަކާއި ޚިދުމަތްތަކާމެދު ރައްޔިތުންގެ މެދުގަ އޮތީ ހިތްހަމަނުޖެހުމާއި ނުތަނަވަސްކަން. ރައްޔިތުން އެދޭ ހަލުވިމިނުގައި ޚިދުމަތްތައް ނުލިބުމާއި، ދެފުށްފެންނަ ގޮތެއްގައި ކަންކަން ނުދިއުމަކީ މިއަދު އަޅުގަނޑުމެން އިސްލާހުކުރަން ޖެހިފަވާ ބޮޑު މައްސަލައެއް. ސަރުކާރުގެ ފަރާތްތަކުން ބުނަމުންދަނީ، ރަށުގެ ތަރައްގީއާއި އަސާސީ ޚިދުމަތްތަކުގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދެވޭނީ ހަމައެކަނި ސަރުކާރު ހިންގާ ޕާޓީގެ ކައުންސިލެއް އޮވެގެން ކަމަށް. ނަމަވެސް މިއީ އެއްވެސް އަސާސެއް ނެތް ވަރަށް ހިތްދަތި ވާހަކައެއް. ރައްޔިތުންނަށް ފޯރުކޮށްދޭންޖެހޭ އަސާސީ ޚިދުމަތްތަކަކީ ކޮންމެ ސަރުކާރަކުން، ކޮންމެ ކައުންސިލެއް އޮންނަމަވެސް، ގާނޫނީ ގޮތުން ފޯރުކޮށްދޭންޖެހޭ ކަންކަން. މީގެ އިތުރުން މިރަށުގެ ރައްޔިތުން ވަނީ މިހާރުގެ ސަރުކާރަށް އަދި މަޖިލީހަށްވެސް ފުރިހަމަ ތާއީދު ދެއްވާ މިރަށުގެ ދަރިން އިންތިހާބު ކޮށްދީފަ. އެހެންކަމުން ސަރުކާރުގެ ތެރެއިންނާއި މަޖިލިސް ތެރެއިން ރަށުގެ ކުރިއެރުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުމުގެ ފުރުސަތު ތަންމިނަށް ވަނީ ފަހިކޮށްދެވިފަ. މިއަދު އަޅުގަނޑުމެން މިއުޅެނީ ރަށު ކައުންސިލްގެ ޒިންމާ އަދާކުރާނެ ބަޔަކު ހޮވަން. ގާނޫނީ ގޮތުން ކައުންސިލަށް ލާޒިމުކުރާ ޚިދުމަތްތައް ރައްޔިތުންގެ މަޝްވަރާއެކު ރާވައި ހިންގާނެ ބަޔަކު ހޮވަން. މިކަންކަން ކުރެވޭނީ ރަށުވަންތަކަމާއި ކެރުމާއެކު ރައްޔިތުންގެ ހައްގުގައި ބަސްބުނަން ކެރޭނެ ބަޔަކަށް. ރަށުގެ މަސްލަހަތު އިސްކޮށް، ސަރުކާރު ހިންގާ މަޝްރޫއުތައް ގާތުން ބަލައި، ރައްޔިތުންނަށް ލިބެންޖެހޭ މަންފާ ފުރިހަމައަށް ހޯދާދޭނެ ފަންވަރު ހުރި ޓީމަކަށް. އަޅުގަނޑުމެންގެ މި ޓީމަކީ ރައްޔިތުންގެ މަޝްވަރާއެކު، ރައްޔިތުން އެދޭ ކަންކަން ވިލަރެސްކޮށް ހިންގާނެ ގާބިލިއްޔަތުކަން ހުރި ޓީމެއްކަމުގެ ޔަގީންކަން އަރުވަން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މިއީ އަޅުގަނޑުމެންގެ އަމިއްލަ ވަޒަނުގެ ކުރިމަގާއި ގުޅިފަވާ ވަރުގަދަ ރަށުލޯތްބެއްގެ ނިންމުމެއް. އަޅުގަނޑު އެދެނީ ރަށުގެ ހައްގުގައި ބަސްބުނާނެ، މި ފަސްގަނޑަށް ވަފާތެރިކަމާއެކު މަސައްކަތްކުރާނެ އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓުން އިންތިހާބުކޮށްދެއްވުން. އަޅުގަނޑުމެންގެ އަމާޒަކީ ވަކި ފިކުރަކަށް ނުބަލާ، ހުރިހާ ރައްޔިތުންނަށް ހަމަހަމަކަމާއެކު ޚިދުމަތް ފޯރުކޮށްދީ، މިރަށުގެ ރޫހާއި ރަށުވަންތަކަން ދިރުވާ، އެކުވެރިކަމާއެކު ކުރިއަށްދާނެ ކައުންސިލެއް ބިނާކުރުން. މިއީ ރަށުގެ މުސްތަގްބަލް ބަދަލުކުރުމަށް ލިބޭ ފުރުސަތެއް. ތިޔަބޭފުޅުންގެ އަގުހުރި ވޯޓު އަޅުގަނޑުމެންނަށް ދެއްވާ، ރަށުގެ ތަރައްގީއަށް އާ އުއްމީދެއް ގެނެސްދެއްވުމަށް އެދި ދަންނަވަން. ޝުކުރިއްޔާ.